아, 이 회장은 안 믿을 수. 실물을 보고 지금 우리가 훔쳐왔구나 이거. 돈 주고 샀을 리는 안 보고 뭐라고? 돈 주고 살 사람들은 아니고. 현영은 이 회장. 먹었어. 아, 안녕하세요. 매울땅입니다. 오늘 정선 갔다 오다가 이 산에서 산추를 따가져왔어요. 이 산추로 오늘 저녁 만찬을 준비하는 중인데요. 이걸로 오늘 두부를 한번 찢어보려고 그래요. 그리고 요 꼬챙이는 이 간장을 부어가지고 또 담가놓으면 10년을 가도 변치 않고 아 왜 두부찌개를 얘기하나? 그대로 있습니다. 매울땅. 예. 오늘 두부찌개가 아니고 산초 장아찌. 예, 산초장아찌를 지금 만들기 위해서 왜 손질하고 두부찌개는 뭐 지금 뭘 하지도 않는데 왜 그래? 두부 찢어 먹는다 그랬지. 일부는. 야, 이 고생이 좀 보세요. 얼마나 싫은가. 뭐 저기 깨구리와 같이 아주 그냥 까맣까맣하네. 벌써 함에 그 산초가 익는 계절인 거 보니까 산초가 익을 때면은 산에서 소리도 나기 시작해요. 그 어때? 이 회장. 외로움이 있거든. 작업이 쉬워. 사이즈 커. 그 방피해 해가지고 차로 끓으면 좋긴 좋은데 앞질로 넣고 가지고 산 위에 아주 뭐하면 좋아. 이게 먹이지 가서 이렇게 월을 감쌌네. 뭐 산후에 떴네. 산후에. 사이즈가 80, 70. 87치. 그게 먹이걸로 들어갔어. 근데 왜 실방해놓고 가만히 있어? 지금 그 제가 애를 좀 다니라고요. 왜 가만히 있느냐고 실방하면서. 이게 시청자 여러분 산초입니다. 저희가 그 산에서 비를 맞아가면서 땄습니다. 요 때가 딱 지나면은 이 잎이 벌어져 가지고 꼭다리가 벌어져 가지고 요 장치를 담그는 데는 별 효과가 없어요. 그래서 지금이 아주 딱 맞는 적기라서 오늘 산에서 채취해 왔어요. 이거는 아주 그 아삭아삭한 게 간장에 담가 놓으면 먹어보니까 참 맛있더라고요. 아우 너무 많이 굽는 것 같다. 네? 다 했어. 구워놨다가 이제 또 아니 가만히 있으려면 저거 꺼. 아이 가만히 있어요. 왜? 아니 그거 좀 따듬는 게 목적이 아니잖아. 그러고 아. 저거 바로 실방 캐놨어. 난 불편하게. 시청자 여러분 잠깐만 기다리세요. 내가 여기 일을 하고 난 다음에 아 이거 하자 멀었어. 그러니까 그거 바로 실방을 왜 캐놨어? 즐거운 마음으로 뭐 이거 즐거워. 요거는 저기 산초라는 겁니다. 시청자하고 대화를 해야지. 누가 산천 안 해도 돼. 그거 안 먹으면 되지. 거의 뭐 되게 웃겨 아주. 그 선생님께서 좀 이렇게 도와주세요. 왜 내가 왜 도와줘? 네 실방하는데 뭘 도와줘? 그러지 마세요. 그럼 일당을 내놔. 내가 왜 도와줘? 뭐 산추에 대한 지식도 없이. 그 산초에 대해서 좀 설명 좀 해주십시오. 아 네가 왜 내가 날 보고 하라 그래? 이 산초는 네가 실방하는 거지. 여러분 그 천식 아시죠? 가래기집 천식이 아주 좋습니다. 그리고 감기에
감기에 걸렸을 때 요 산추를 먹게 되면은 효과를 볼 수가 있어요. 지효라 그러죠, 지효. 저도 그 산추두부를 해서 먹어본 적이 있는데 참 그 효과가 입증되더라고요. 이 산추와 비슷한 것들도 있어요. 뭐 젠피니 뭐 이런 것도 있는데 그런 것은 뭐 추어탕에 그럴 때 필요하지만 요거는 약재로 쓰여집니다. 산초의 향이. 야, 산추향 좋다. 진짜 좋다. 요거 지금 해놓으면은 그 간장에 푹 절이키게 되면은 아주 그 아삭아삭한 게 산추 특유의 맛을 그대로 간직해 줍니다. 아유, 따기도 맛있다네. 한 얼마 안 될 줄 알았더니 손질을 해보니까 상당한 양이에요. 시청자 여러분 나중에 저희 집 방문하시면은 요 맛을 보여드리겠습니다. 진짜로 이거는 아주 그 옛날에 이 산추는 대궐에 계신 임금님께 진상하던 그런 좋은 식품이죠. 이 산초에 대한 저의 지식은 별로 많지는 않습니다. 그러나 들은 바로는 그 천식에는 뭐 약도 없다 그러죠, 그죠? 근데 이 천식에 그렇게 효과가 있다고 지금 나와 있어요. 뭐 동의보감이나 뭐 이런 데 보면은 나와 있습니다. 방송 끌 거야 아주 그런 식으로 하면. 네? 아이고 따좀 그 수도 손띠. 저기 따좀 좀 와. 그거 나 앉아. 그거 하나 앉아서 그냥 떠들어. 그거 하나 주세요. 뭐를? 전화기 좀 보여주세요. 그냥 전화기 하고 관계없이 성부가 그냥 보고 화면 보고 떠들어. 왜 전화기에다 의존을 하려고 그래? 몇 분이나 들어오셨나 보자. 15분. 그러니까 전화기에서 의존하지 말고 전화기 의존하지 말고 앉아서 계속 보고 떠들어 그냥. 시청자 여러분, 여기는 어제 저녁부터 비가 많이 내려가지고 또다시 야 비가 많이 왔더라. 강물이 빨개졌습니다. 그걸 가지고 홍시라 그러죠. 홍수. 홍수가 작게나마 졌습니다. 마치 어제 저녁에 보니까 바켓으로 갔다가 보도 그렇게 힘차게 물이 쏟아지지는 않겠더라고요. 그리고 오늘도 간간히 비가 내렸고요. 내일까지 비 소식이 있는데 또 한번 장마가 치지 않을까 이런 예상도 해봅니다. 여러분들 계신 곳에는 비가 많이 왔는지요? 그 농사 짓는 사람들에게는 이제 그 비가 큰 도움이 못 됩니다. 지금 이 심은 김장, 배추 무에는 약간 도움이 되겠지만은 다른 작물에는 큰 덕이 되지 못합니다. 그러므로 비가 그만 그쳤으면 하는 그런 마음입니다. 실방 그런 식으로 하려면 뭐하러 실방을 해? 실방이 뭐예요? 아나운서들 쉬는 거 봤어? 산추는 요
요 시기를 잘 맞춰서 이렇게 딱 채취를 해야지. 여기서 조금 늦으면 새가 따먹고 웅글지지를 못해요. 그래서 오늘 그 비를 맞아가면서 산에 가서 이렇게 채취를 해왔습니다. 아이고 실방 안 하는 거라니까. 뭐 누가 인사를 하려도 누가 들었는지 알 수가 있어 인사까지. 아 그냥 그뭐 인사가 돼야만 되는 게 아니고 자기 스스로가 그냥 멘트를 만들어가지고 해야지. 그걸 뭐 누구한테 꼭왜 의존을 해? 자기가 그게 없잖아 매울 때. 응? 지금 제가 요 산초를 다듬느라고 여러분들한테 일일이 인사드리지 못하는 점을 양해해 주시고요. 잠시 후에 요 요리하는 모습을 보여드리도록 하겠습니다. 오늘도 초장 선생님께서 또 요리를 많이 준비하고 계시는데 여러분 기대해 주십시오. 이거 저기 가만히 있으면 어떡하나. 이거 산초를 여기 지금 넣으면 안 되는가요? 산초 얘기는 엉뚱한 얘기는 하지 말고 그건 내가 하는 거지. 당신이 하는 게 아니잖아. 참나. 거기에 그 산초에 대해서 실방을 하려면 산초에 대한 얘기를 해. 엉뚱한 얘기. 왜 지금 두 분은 밑반찬 만드는 거요? 두 분은 내가. 시청자 여러분 오늘 저희 두 분은 두 분은 시골 두부가 있어서 정성가 사왔는데 이거 내가 밑반찬 맞는데 네 실방하고 무관한 거요. 내가 왜 연결을 시켜가지고 여태껏 실방하면 네 능력껏 떠들어가지고 시청자들하고 재미나게 조용하게 또 요 오면 다 네 누구누구 뒤한지 다 나와 여기에. 다 돼갑니다. 조금만 기다리십시오. 5분만 기다리시면은 제가 여러분들 찾아가 뵙겠습니다. 다 돼갑니다. 요 두 분은 정선에 가서 시골 두부라 하길래 아까 오후에 가서 촬영을 하고 또 나 어제 하던 저 시골 거 뭐 토종이라면 좋아해요. 그래가지고 촬영을 하고 요걸 가지고 장조림 하려고 장조림 바짝 구워가지고 넣고 요 양념 퍼버 놓으려고. 그러면 혹시나 손님 오거나 이러면은 먹으면은 좋지 않겠나 이 생각에 지금 장조림 하려고 그래요. 장조림보다 급한 게 하나 있어. 우리 그 이사장이 왔는데 줘봐줘. 또 가만히 있어. 자는 한 가지는 하면 한 가지는 몰라. 아주 머리가 5분만 기다리라 그랬다니까. 뭘 5분만 기다려. 저 사람은 내가 한자 하나뿐이 안 쓴다고 이해자. 시청자 여러분 5분 다 돼가죠. 5분 되면은 딱 아주 인사드리겠습니다. 자 커피 한잔 하고. 아유 감사합니다. 야 오늘 초장 선생님이 야, 기분이 좋으신가봐. 커피를 다 타주고. 야, 사람은 오래 살아야지만은 영화를 누리는 것입니다. 또 말하는 게 꼭 저 아주 얻어 맞을지만. 아니 지가 실방하고 난 옆에 보조를 하잖아. 그러면 계속 쉬지 말고 떠들어. 이제 5분. 내가 떠들으면 내 실방이지. 그런가요? 근데 남 방송하면 옆에서 할 말이 많은데 내 방송하면 거기 전흥아들이 그래 전흥아들이.
그 참 희한하지. 장기 훈수 든 사람 장기 장자를 몰라. 어. 그런데도 장기를 얼마나 훈수를 잘 드는지 알아? 아 그런가요? 그게 저지능증 가진 아들, 아, 고지능 가진 사람들은 떨기도 잘 떠들고. 우리 봐라 뒤에서 가만히 있지 지금 네 하는 것만 보고. 그럼 그거는 고지. 우리 어디 거기 흠이 없고 복판 딱 빼겠는데 이래 놔도 되고 이래 세워도 돼. 도로에서 한 10m인데 이 빈빈하게 이렇게 풀밭으로. 10m는 넘다. 20m는 된다. 아이 그것도 10m라 해. 갖다 야 뻘게 아주 갖다 놓으면. 근데 먹이 이렇게 시청자 들어갔어요. 여러분, 제가 그 커피 한 잔 하겠습니다. 이거는 저기 놨죠. 있습니다. 근데 왜 여기 있네? 뭐 하시느라고? 얘기해요 설명을 아, 이렇게 해서 이걸 네, 한다. 지금 저희가 이제 그 산에서 산초를 따가지고 와갖고 지금 그 요리를 하기 위해서 준비하느라고 여러분들 일일이 그 인사드리지 못하고 있습니다. 뭘 준비하시는지 궁금한데요 하셨네. 나도 눈 수술을 해야 되나 봐. 글자가 잘 안 보여. 지금 그 21분이 와주셨고요. 엄성실님 반갑습니다. 성실님 오셨네요. 지금 저희가 산초 반찬 요리를 만들기 위해서 준비하느라고 잠시 머물렀습니다. 이제 드디어 요리가 시작되고 있습니다. 니 계속 니 실방이요. 저는- 나한테 착각을 하고 있네. 저는 저 산초 담그는 것도 해본 적이 없고요. 초장 선생님은 여러 번 해보실 것 같아요. 푸르미님 반갑습니다. 푸르미님 오셨네요. 왜 이리 향이 산초는 독할까? 그 이유가 뭐일까? 엄성실님 오늘 그 싱글벙글 그 기분이 좋으신 것 같아요. 이 산초는 나하고 관계없어도 난 지금 내 카메라에 들어가러 떠는 거여서 산초는 김복수님 오셨네요. 감사합니다. 송빈나 언니 오셨고요. 푸르미님 반갑습니다. 산초가 얼마나 오반지인지 하루 둘이 항상님 오셨네요. 둘이 항상님이라는 그 닉이 아주 특이하네요. 항상? 항상? 처음 둘이 항상 아주 처음 뵙는 것 같아요. 반갑습니다. 이거 송빈나님이 매월당 보고 언니라 그랬어요. 아니에요. 매월당 그 누님 하기는 좀 그렇고 해서 제가 그냥 언니라 했습니다. 누님은 눈이지 뭔 네. 언니. 자 이렇게 다져가지고 센 걸 넣고 산초장아 찝니다. 신정님께서 복수님 안녕하세요 인사 주셨네요. 어쩜 상경이- 그쪽에는 비가 안 오는죠. 여기는 지금 뭐요? 비가 내리고 있습니다. 호박 부치기를 쓸어가지고 와가지고 신유진님께서 복수님 안녕하세요 했고요. 깍새고 왔잖아. 저 사북과는 촬영 왔다가 거 있는 걸 오라 했더니 이제 왔어. 이판사판 TV님 오셨네. 이판사판 TV님은 누리바이로 활동하시다가 세상 만사로 또 활동하시다가 어찌된 일인지 이판사판으로
바꾸셨어요. 아, 선배님 반갑습니다. 진짜 고맙습니다. 이렇게 와주셔가지고 너무 고마워요. 자 이제는 이거만 부어 넣으면 끝입니다. 아무것도 넣으면 안 돼요. 새콤달콤하면 안 되고 썩어요. 새콤달콤. 이래가지고 10년 후에 봐도 색깔과 맛이 그대로 있어요. 10년 후에. 하면 화질이 안 좋다고 하시는데 지금 이쪽에 그 김이 올라와가지고 잘 안 나오는 것 같아요. 잠깐만 기다리세요. 제가 화면을 한번 닦아보겠습니다. 이렇게 이거 꺼 우선 또 산초. 저기 저거 좀 산초를 좀 더 줘야 되겠는데 저거. 그런 건 실방하기 전에 줘가서 간장 간장이 모자래요? 아마 그럴 줄 알고 정서서 하나 더 사왔어. 됐어. 지금은 화면 상태가 어떠신지 모르겠네요. 야 이거 이판사판 공사판님 이제 먹었네. 와주셔서 감사드리고요. 야 이거 현재 그 좋아요를 눌러주신 분들이 25분이고요. 오신 분들은 37분인데 좋아요 누르신 분들은 25분. 아직까지도 12분이 제가 방송하는 게 마음에 안 드나 봐요. 마음에 안 들더라도 양해하시고 좋아요 좀 눌러주시면 이거 큰 도움 되겠습니다. 야 이거 왜 이래졌어? 너무 오래 놔두고 그렇군요. 그런가? 뒤집기를 안 해갖고. 그런가? 그래서 저녁 밥을 좀 하긴 하고요. 실방하는 사람이 어딜 돌아다니나? 너 참나? 밥은 먹고 살아야죠. 밥 보러 갔다 왔죠. 천천히 먹으면 되지. 실방 끝나고. 지금 그 포당 사장님이요. 지금 다른 일 하시다가 두부를 좀 이렇게 늘렸어요. 근데 저렇게 늘리면 좀 맛있더라고요. 고소한 게. 사진 안 했어. 왜 그래? 눌린 척 하니까 그게 진짜 안 가고 사람 아주 병신 만드는구만. 현재 감사합니다. 36분이 좋아요 눌러주셨습니다. 이제 3분만 더 눌러주시면 됩니다. 이 좋아요야말로 저희들이 전화기 좀 줘. 다시 두 분이 지금 오셨고요. 좋아요 한 번과 조회 한 번이 여러분들은 한 번이지만 여러분들이 모여서 여러 수가 됨으로 해서 저희가 이 활동하는데 큰 도움이 됩니다. 그래서 저는 이 다른 가수들도 얘기하더라고요. 닭그릇 200개씩 달리는데 이것당 실방하네요. 좋아요는 20개밖에 안 달린다고. 저는 뭐 바빠서 뭐. 아이고 웬일입니까? 지금 들어오신 분은 40분인데 좋아요는 41명이네요. 감사합니다. 제 방송 효과를 바로 보고 있어서 매우 즐겁습니다. 어떻게 된 거지? 이게 40명이 들어왔는데 43명이 좋아요를 했네. 참 신기한 일이죠. 이왔다 나갔지. 고등학교 참 진짜. 3분이 나가셨구나. 초등학교 3학년 정도도 아는 걸 참나. 지금 저리 얘기하니. 신기한 일이 다 있군요. 아이고, 또 한 분이 또 나가셨구나. 이제 알았다. 예, 요게 이제 주는지. 야, 요거 와, 여기 와. 빨리, 절로 가.
아이고. 이판 사판 TV님 감사합니다. 참네. 요즘 유튜브 활동 잘 하시고 계시죠? 푸르미님, 아이고, 감사합니다. 늘 하루같이 변치 않으시고, 매울땅 TV로 방문해 주셔가지고 매우 감사합니다. 신정님 오셨고요. 담주 6387님, 까투리님 오셨습니다. 까투리님께서 매울땅님 트로트 한번 불러주세요 했네요. 참나. 제가 그 노래 못하는 거 어떻게 하고 자꾸만 노래를 해달라고 하시는지. 좀 잠깐만 기다리세요. 제가 여기 준비 좀 하고요. 불러드리도록 노력하겠습니다. 엄성실님 구독 눌렀어요. 구독 말고 좋아요 누르시면 돼요. 엄성실님은. 순수님 산초에 찢어서 두부 먹기가 쉽지 않을 텐데 맛있게 드세요 하셨네요. 오늘 비를 맞아가면서 산초를 따갖고 왔고요. 두부도 이제 정선에서 이제 민간법으로 이렇게 집에서 만드는 두부인가 봐요. 아주 촌두부 네, 촌두부라 그러죠. 네, 공장에서 만드는 게 아니고. 한 모에 5,000원. 한 모에 5,000원. 그거를 가지고 오늘 만찬을 준비 중입니다. 푸른이 담주 작가님 감사합니다. 인사했고요. 신정님 구독 누르셨어요. 감사합니다. 송빛남 님께서는 아직 지났어요. 아주. 달해 가수님, 신나 가수님 잘 계시죠? 아주 열심히 도와주신 모습이 다리님 아주 감사합니다. 까투리님, 까투리님이 혹시 남자분 아니세요? 까투리니까 여자구나. 맞다. 내가 먼저 여자분이라고 얘기했죠? 까투리지 뭐 여자고 남자고. 아니, 자기 이름은 남자인데, 까투리니까, 또 서울말 쓰네. 안꽁을 매울땅. 까투리라 그러죠? 또 서울말 써. 까투리니까. 매울땅님 사랑합니다 하셨네요. 감사합니다. 서울말 써. 또 저 같은 사람을 또 다 사랑해 주신다니 참 영광입니다. 서울말 쓰지 마라. 송민나님께서 다래님 안녕하세요 하셨고요. 다래님, 김진신영님 안녕하세요 하셨네요. 박기자님 오셨네요. 감독님 이제 인사드립니다. 반갑습니다 하셨네요. 까투리 다래님 반가워요 하셨고요. 성빈장님께서는 이기에 걸리셨나봐요. 계속 웃고만 계세요. 하하하고요. 신정님, 네, 다래님 안녕하세요 하실 거예요. 성빈장님 댓글 아웃 하셨습니다. 왜 댓글 아웃인지 난 잘 모르겠습니다. 박 기자님 안녕하세요. 반갑습니다. 담주일상 사수님께서 박 기자님에게 안녕하세요 반갑습니다 하고 인사를 주셨고요. 김영호님 오셨네요. 매울땅님 반갑습니다 하셨습니다. 신정신정님 단추님 안녕하세요. 좀 매울땅 안녕하세요. 좀 누가 해주세요. 담주 일상살주님, 김영호님 안녕하세요. 여러분들끼리 이렇게 인사를 하는 거 보니까 아주 매우 보기가 좋습니다.
총기장님께서 부쳐서 양념 간장을 잘 해야 맛있다 하셨네요. 엄성신님께서 하이파이브 주셨고요. 제가 이수 없이 써다 보니까 벌써 초등선생님께서는 요리가 거의 다 끝나가네요. 오늘 네 실바이만 실바이나 해. 남 요리에 신경 쓰지 말고. 오늘 제일 먼저 김복준님 오셨고요. 프로미님 요즘 너무 재밌나요? 영어 식구들이 아주 재미나게 잘 해주셔서 감사하다네요. 누가 오늘 제일 먼저 입장하셨나 보자. 송진영님께서 오늘 제일 빨리 오셨네요. 뭐 하시느라고 하셨네. 예, 오늘 이 산추 장당금이라고 그러죠? 간장당금이라고 해야 되나? 장당금을 했고요. 비를 맞으면서 산추를 산에서 따가져와서 좀 그게 안 들려. 초당 선생님께서 요리를 마치셨습니다. 문주라님 오셨네요. 손님들 오면 드리려고 반찬 했습니다요. 촌두부 갖다가 산초 넣어가지고 이렇게 했습니다. 푸르미님이 우리가 김치 담그는 줄 알았대요. 김치 담근 거 아니고 산초를 담갔습니다. 얼른 떠들어. 뭘 안 떠들라고. 안수실님께서 푸르미님 안녕하세요 하셨고요. 꼭 말을 해야 알죠 하셨네. 아까는 제가 일에 열심히 하다 보니까 그 말씀을 못 드렸는데 보시는 바와 같이 이렇게 두부 무침도 또 하고 여러 가지 반찬을 했습니다. 까꾸님께서 매울땅님 트로트 한번 해보세요 하셨네요. 한마디 해. 사랑했던 그 사람을 말없이 돌려보내고 원점으로 돌아가는 그 노래 팝송이 아니요? 이 마음 그대는 몰라. 꼭 팝송 같은데요? 수많은 너무 길게 하면은 이 저작권에 걸려가지고 제가 여기서 줄이고요. 이거는 제 친구 소른도의 노래입니다. 원점이라는 노래인데 이 우주가 있다면은 우리 사람들은 우주에서 일해 볼 때 한 점에 불과하겠죠. 그렇지만 그 한 점이 꼭 필요합니다. 여러분들이 필요합니다. 우주가 있다 한들 사람이 없으면은 무슨 소용이 있겠습니까? 여러분들은 그만큼 중요한 분들입니다. 그래서 제가 여러분들이 원하는 것을 다 들어줄 수는 없어도 뭐 노래 정도야 못 부르지만은 불러드릴 수 있습니다. 오늘은 비가 간간히 내리고 어저께는 아주 진짜 밖에서 퍼봐도 그렇게 쏟아지지는 않아요. 그렇게 비가 많이 왔습니다. 형님 식사 좀 해요. 아유, 간장을- 까트님 그렇죠. 예. 이건 어제 엄성씨님께서 매울땅님 가수 하시면 딱이라고 칭찬을 주셨네요. 이거 고맙습니다. 감사합니다. 어제 먹다가 남은 국시인데 국시 냉장고에 넣어놨다가 제가 가수를 구하기 힘들어갖고 그러잖아. 나도 돈 좀 벌어가지고 취입을 한번 내노래가지고 한번 직접 해보고 싶습니다. 누가 들어?
당신 노래를. 마음에 안 들어줘도 기념 앨범을 하나 내고 싶어요, 실시. 아유 나이가 들으면 자장으로 한갑이 들어오고 진갑이 들어와. 뭔 한갑진도 다 지냈습니다, 벌써. 기념 앨범이 뭐. 칠승 기념으로 분명히 그 매월당 야, 근데. 스케치 하나 나올 것 같습니다. 칠승 기념으로. 앞으로 내년 안 남았죠. 야 이거 5년 진짜. 남았어요, 5년. 5년 동안 부지런히 벌어가지고 제가 이 신세계 레코드사에 가서 하나 내고 싶습니다. 김영호 씨가 강원도 홍천군 남면이 고향이시군요. 그런가요? 아이고 반갑습니다. 우리 그 동양분이시네. 거기 그 삼성마트에 오물 코너에 그 오물 파는 아줌마가 내 제자라 얘기해줘. 거기 그 삼성마트에 그 어물 파시는 아주머니가 계신데요. 그분이 우리 초당 선생님 저기 계좌예요. 홍천 그 보면은 그 백화점인가요 그게? 삼성마트. 삼성마트 내에 어물 파시는 분이 우리 선생님 그 제자예요. 뭐 마트나 이마트는 똑같은 얘기. 그렇구나. 고향 생강님, 진짜 이 산초기름에 손두부, 신토부리 이거 이렇게 먹는 거 보니 고향 생각 나시겠습니다. 널 보고 떠들어. 왜 골드를 대고 떠들어? 나 이럴 수고 이제 저 앞에 가 떠들어. 엄마 어디다 먹고 니는? 저가. 왜 열 대고 떠들고 그래? 아이고, 이건 불하는 거지. 야, 지금 54분이 들어와 주셨네요. 약 1시간 정도만 오늘 이 방송을 준비했습니다. 아이고, 지금 비가 엄청 쏟아지네요, 밖에는. 야 근데 이 맛은 우리나라에 없는 거 그거 왜 건드려? 우리나라에 없는 맛이래요. 아주 엄성실님이 웃어 죽겠대요. 나올님 오셨네요. 안녕하세요. 송알머리 송빈나님이 이판사판 공사파님 하고 인사 주셨고요. 화면 화질이 안 좋아요. 지금은 그래도 비교적 화질이 좋아졌습니다. 아까는 김이 많이 서려가지고 화면이 별로 안 좋았습니다. 진짜 제가 와도 안 좋았습니다. 신정님이 검성실님 반가워요 인사 주셨고요. 이판 사판 TV님께서 파이팅 매월당 파이팅 하셨습니다. 송빈나님께서 산초에는 간장만 넣으시나요 하셨네요. 그렇습니다. 아무것도 안 넣고 샘표 10년 놔둬도 10년. 샘표 진간장 아시죠? 그 진간장만 넣습니다. 여러분들이 엄성길님께서 저도 반갑습니다 하셨습니다. 여러분들과 어느덧 아주 구면이 돼서 인사를 일일이 드리질 못하나 아주 무지 반갑답니다. 조세훈님 오셨네요. 조세훈, 우리 이 속초에 조세훈님께서 오셨네. 아이고 반갑습니다. 양양. 예, 양양에 계시는 우리 조세훈 선생님. 저랑 동갑이라 가지고 친구하기로 했는데
아주 그 얼마나 그 한번 만났어요. 저희 집에 오셔가지고 만났는데 인품이 얼마나 좋은지 꼭 선생님 같이 생기셔가지고 존경합니다. 아주 그 하나 둘 셋 넷 다섯 개 남보원인가요 이게? 최고라는 얘기죠. 이분들이 여러분들이 최고랍니다. 우와 맛있겠다. 엄성실님이 이렇게 그 선생님 드시는 거 보고 아주 그 춤을 꾹꾹꾹 숨기고 계시네요. 두건 덮어놔서 김분남님께서 이 두부무침 하시나 봐요 하셨네. 신정신님께서 수분 때문에 맞습니다. 수분 때문에 화면이 좀 안 좋았습니다. 야 진짜 오늘도 많은 격려와 박수 속에서 본 방송을 진행하게 돼서 영광입니다. 이 애월당은 저기 별로 그 잘생기지도 못했는데 엄성실님께서 많은 사랑을 주셔가지고 고맙습니다.